ากเสียงผ่านสายลมลอย เชิญชวนศรัทธาร่วมบูรณาวัดป่าดงดอย ยอดภูนางแก้วยังคอย ทอแสงส่องฟ้าอำไพ คลื่นธรรมสีขาวพาเราแช่มชื่น เป็นผู้รู้ผู้ตื่น เบิกบานทั้งกายและใจ เผยแผ่คำสอนองค์ชินวร ขจรกว้างไกล ข่าวสารงานบุญที่ใด สื่อออนไลน์ไปถึงญาติโยม พระธาตุเจดีย์สีทองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสั่งสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะ พระจัดรายการหลายคลื่นความถี่ ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์สีทองเมือง พระธาตุเจดีย์สีทองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสั่งสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะ พระจัดรายการหลายคลื่นความถี่ ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์ สีทองเมือง ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีแก่ท่านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระพุทธเจ้า คุณพระธรรมพระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ บุญศีลบุญตาน สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช พระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายก๋านทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน มาแถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสฮู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิการะณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม โบราณเปิ้นว่า บ้านหลังใดบ่มีแมว หนูจ้างล่า เฮือนหลังใดบ่มีแมวหนูจ้างล่า บ้านใดบ่มีคนจ๋าคนว่าจ้างฉิบหาย อันนี้เป๋นกำเก่ากำแก่บทนึ่ง เปื้อเป๋นคติเตื๋อนอกเตื๋อนใจ๋ คนเฮาถ้าบ่ฟังกำใผ คนบ่ฟังกำคนแล้ว บ่ฮู้ว่าจะไปฟังกำใผ เฮาต้องมีคนใดคนนึ่ง เป๋นสรณะ เป๋นตี้เปิ้งของเฮา คนใดคนนึ่ง จะมีหลายคนก็ต๋าม ป้อก็มีคนเดียว แม่ก็มีคนเดียว อันนี้เป๋นผู้หื้อกำเนิด ครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทความฮู้เรื่องศีลเรื่องธรรม มีกี่ต๋นก็ต๋าม จะอย่างใดก็ต๋าม ต้องเจื้อคนแถมคนนึ่ง ตี้เฮาเคารพสักการะปู๋จา เฮือนใดถ้าแมวบ่มีนี่หนูตุ๊ต้าง ขะลกขะลาก ถ้าแมวอยู่นี่ดักปิ้ง เฮือนหลังนั้นก็สงบดี หนูบ่นักเต้าใด บ้านใดบ่มีคนจ๋าคนว่า คนสั่งคนสอน หรือเปิ้นสั่งเปิ้นสอนแล้วบ่ฟัง ขอโต้ษเข้าขี้หะนี่ อันนั้นน่ะ บ่เมินก็จะฉิบหายละ คนเฮาต้องก๋านความเจริญกู้คน เฮากึ๊ดไปกึ๊ดมา หมู่ตี้ว่าเข้าขี้หะนี่เนี่ย หมู่เนี้ยอันตรายมาก เปิ้นต่างบ้านต่างจอง เปิ้นลุกแดนไก๋มา มาร่ำมารวย มากอบโกยเอาทรัพย์สมบัติบ้านเฮา เฮาก่ำลังเริ่มต้นจะเดือดร้อน เริ่มต้นจะฉิบหาย เพราะบ่ฟังกำใผนั่นเอง จะใดเจื้อใดก็ต๋ามเต๊อะ เป๋นจะต้องฟังกำคนใดคนนึ่ง อย่างตุ๊ลุงเอามาเสนอตึงวันตึงวันเนี้ย บ่ใจ้บังคับ บ่ใจ้เข แต่ต้องฟัง เพราะกำสอนต่างๆ ตี้ตุ๊ลุงนำมาเสนอ บ่ใจ้กำสอนของตุ๊ลุง เป๋นกำสอนของนักปราชญ์บัณฑิตอาจ๋ารย์เปิ้นว่าไว้ แล้วตุ๊ลุงไปหันเข้าใส่ ไปปะเข้าใส่ ไปเฮียนเข้าใส่ หันว่ามันดีมันงาม นำมาเสนอ มีกำภาษิตคนโบราณบทนึ่งกล่าวไว้ว่า จ่อมเบ็ดเลี้ยงแขก แบกด้ามไม้เลี้ยงเมีย จ่อมเบ็ดเลี้ยงแขก แบกด้ามไม้เลี้ยงเมีย อันนี้หมายความว่าคนตี้กึ๊ดบ่ยาว ครอบครัวเฮาจะเจริญรุ่งเรืองต่อไปแถม เป๋นตั๋วอย่างอันดีอันงาม หื้อลูกหื้อเต้าของเฮา ได้เจริญรุ่งเรืองต๋ามรอยป้อรอยแม่ เพราะว่าเฮาบอกหื้อละอ่อนกำใดว่าหื้อฟังกำป้อกำแม่ ฟังกำครูบาอาจ๋ารย์ ถ้าป้อก็ดีแม่ก็ดี เป๋นคนตี้เหลวแหลก จ่อมเบ็ดเลี้ยงแขก แบกด้ามไม้เลี้ยงเมีย แสดงว่าบ่ปอกิ๋นบ่ปอใจ๊ ต้องฮิหาก๊าขายจ้วยกั๋น เอามาเป๋นกอบเป๋นกำด้วยความสุจริต บ่ใจ้ไปโลภไปอำของคนอื่นมาใจ๊มาสอย ต้องพยายามหารายได้นักกว่ารายจ่าย รายได้นักรายจ่ายนัก บ่ปอเต้าใด ต้องรายได้นักรายจ่ายน้อยเถิงจะดี วิธีก๋านนี้เฮาประหยัดเงินในครอบครัว กิ๋นเหล้าก็จะไปกิ๋นนักล้ำไป จ๋นมาทะละทลายกับบ้านกับจอง เมียอยู่กับเฮา ลูกอยู่กับเฮา มันบ่ใจ้เป๋นหลักเป๋นตอเป๋นตุ๊กต๋า ตุ๊ลุงเกยทดลองมาแล้ว มันบ่ใจ้ตุ๊กต๋าสักกำ มันเป๋นคนหายใจ๋ได้อยู่ ก่อนๆ นี้เกยไปบีบฮูดังหมา มันฮ้อง ต่อไปนี้ฮ้องมาหา บ่ใค่มาละ มันเจ็บฮูดังมัน เฮาไปลองบีบฮูดังตุ๊กต๋าตี้เป๋นหมาเหมือนกั๋น มันบ่ฮ้อง เพราะมันบ่มีจิตมีใจ๋ ก๋านทำอะหยังหื้อคนตี้มีจิตมีใจ๋อยู่ แม่ญิงไปเล่นจู๊ต่อผัว บ่หันสำคัญความสำคัญกับผัว ป้อจายก็วุ่นวายเดือดร้อน ฮิหาตึงวันตึงวันนี้ บ่มีความมั่นอกมั่นใจ๋ในครอบครัว เพราะว่าแม่ญิงไปแบ่งจิตแบ่งใจ๋หื้อป้อจายอื่นเหียแล้ว บ่มีความอบอุ่น เหมือนผู้ก่อก๋านความบ่สงบในภาคใต้ จีวิตตึงวันนี้แขวนไว้กับลูกปืน จะต๋ายวันใดบ่ฮู้ บ่มีความสุข ไว้ใจ๋กั๋นบ่ได้ ป้อจายไปเล่นจู๊กับจากเมีย ไปเล่นเมียเปิ้น ไปเล่นลูกเปิ้น แม่ญิงก็ตุ๊กข์ใจ๋อย่างเดียวกั๋น มันแบ่งใจ๋ไปหื้อคนอื่น นอกจากแบ่งใจ๋แล้วยังบ่ปอ แบ่งเงินแบ่งทองตี้หามาได้ตึงวันตึงวัน เอามาหื้อเมียพ่อง เอามาเลี้ยงลูกพ่อง เอาไปหื้อจู๊แถมพ่อง มันบ่มีความสุขในบ้าน เพราะเฮาไปทำหื้อคนตี้มีลมหายใจ๋เข้าออกอยู่ จะยุบก็จ๊ะ จะละก็เสียดาย ถ้าเมียจะหนีจากก็ยังเสียดายเมียอยู่ หาเมื่อเฮาเสียดายเมีย เฮาก็ต้องฮักเมีย ถนอมเมีย อดอกอดใจ๋เอา เรื่องก๋ามารมณ์ต่างๆ นั้นจะไปเป๋นขี้ข้าทาสของมัน แม่ญิงก็อย่างเดียวกั๋น ฮู้ว่าเปิ้นมีเมียแล้ว ก็จะไปลอกหน้าลอกต๋า ลอกลิ้นปิ้นปากใส่ผัวเปิ้น อินดูเปิ้น เหมือนกับแข่งกีฬา ล่นปอยจะเถิงหลักชัยอยู่หั้นแล้ว ไปสะดุดเหีย ลากแข้งลากขาเหีย ลูกเปิ้นแถมสำปี้สำป้อ ไปเล่นผัวเปิ้น อินดูเมียเปิ้น เพราะฉะนั้นตี้ตุ๊ลุงว่าต้องฟังกำกั๋นพ่อง ย้างเหีย จะไปติดผันมันล้ำไป โบราณเปิ้นจึงว่า ฮิบ่มาก๊าบ่ขึ้น เพราะเหตุว่ามันบ่ได้เก็บหอมรอมริบ ได้สตางค์มา เอาไปเล่นจู๊เหียพ่อง เอาไปกิ๋นเหล้ากิ๋นยาเหียพ่อง กิ๋นมาแล้วก็สร้างความเดือดร้อนกับบ้านกับจอง บ้านจองเปิ้นมีความสุขระหว่างลูกกับเมีย ลูกกับผัว บ้านจองของตั๋วอยู่เป๋นปี๋เป๋นเดือนก็บ่มีความสุขสักเตื้อ เฮาต้องก๋านความสุขตึงวันตึงวันเนี่ย ไปเป๋นสุขส่วนตั๋วเหีย ไปม่วนจะใด เพราะฉะนั้นขอหื้อฟังกำกั๋นพ่อง เฮือนหลังใดบ่มีแมวหนูจั้งล่า บ้านใดเมืองใดบ่มีคนจ๋าคนว่าจั้งฉิบหาย หื้อตั้งต้นจีวิตแถมใหม่ กิ๋นเหล้ากิ๋นยา กิ๋นปอฮ้ายปอดี จะไปกิ๋นนักล้ำไป เผลอไผก็ไล่ฆ่าลูกไล่ฆ่าเมีย เปิ้นยังมีจีวิตอยู่ แล้วเฮาบ่ได้ซื้อมาเป๋นขี้ข้า มาเป๋นทาสอย่างโบราณ เอาเปิ้นมาด้วยความฮักความแปง เลี้ยงเปิ้นก็เลี้ยงด้วยน้ำบ่าน้ำแฮง อย่าไปจ่อมเบ็ดเลี้ยงแขก อย่าไปแบกไม้ แบกด้ามไม้เลี้ยงเมีย มันบ่ปอกิ๋น อันนี้เป๋นกำบ่าเก่า เปิ้นว่าไว้ อย่าไปจ่อมเบ็ดเลี้ยงแขก จะไปแบกด้ามไม้เลี้ยงเมีย มันบ่ปอกิ๋น พยายาม เมื่อเฮามีจีวิตอยู่ จะไปหาความสุข มันบ่ใจ้ความสุขนะ คือบำบัดความใค่ของตั๋ว ตี้ไปเล่นจู๊ผัวเปิ้น ไปเล่นจู๊เมียเปิ้น ต้องก๋านปานใดก็อดเอาไว้ ทนเอาไว้ เฮายังมีผัวอยู่ตึงคน มีลูกตวยแถม เฮายังมีเมียอยู่ตึงคน มีลูกตวยแถม ถ้ามันเดือดร้อนมา ผัวเปิ้นฮู้ เมียเปิ้นฮู้ ลูกเต้าก็จะแตกจะแยกเป๋นกระจองงอแง เอาใจ๋ตั๋วเองว่า หาบำบัดความใค่ของตั๋วเป๋นวัน เป๋นวัน เป๋นวัน ขอถ้าทำไปย้าง เปื้อจะหื้อครอบครัวเฮามีความสุข บานหวานใจ๋ ตึงวันตึงวันนี้เฮาแสวงหาความสุข ความสุขจะอยู่ได้มีได้เพราะตั๋วเฮาคนเดียวเป๋นต้นเหตุ คนอื่นจะมาเยียะหื้อครอบครัวเฮามีความสุขก็บ่ได้ ในหมู่บ้านก็เช่นเดียวกั๋น ในบ้านในเฮือนนี้มีป้อเฮือนเป๋นผู้ควบคุมดูแลแม่เฮือนลูกเต้า ในหมู่บ้านก็มีผู้ใหญ่บ้าน ในต๋ำบลก็มีก๋ำนัน เปิ้นตั้งไว้อยู่เป๋นอย่าง เป๋นอย่าง เป๋นอย่าง แก๋งน้อยก็ถ้วยน้อย ถ้าเอาถ้วยใหญ่มา มันน้อย เป๋นก๋านได้ล้างนัก แก๋งนักก็ถ้วยใหญ่ เอาถ้วยน้อยมาใส่มันจะฟะ หื้อปอเนื้อปอตั๋ว ในบ้านในจองตี้ตุ๊ลุงนำมาเสนอว่า คุณธรรมของผู้ครองเรือน นึ่ง หื้อตั้งอยู่สังคหวัตถุสี่ ข้อนึ่ง หื้อเสียสละ สอง หื้ออู้ม่วนจ๋าหวาน จะไปเอกปัดเข้าใส่กั๋น สาม หื้อบำเพ็ญต๋นหื้อเป๋นประโยชน์ในครอบครัวในหมู่บ้าน เพราะว่าจาวบ้านเลือกเฮามา ต้องสนองความต้องก๋านหื้อจาวบ้าน ข้อตี้สี่ว่า สมานัตตตา ประพฤติตั๋วสม่ำเสมอ เสมอต้นเสมอป๋าย ยามเมื่อฮักน้ำส้มว่าหวาน ส้มแต๊ๆ ก็ว่าหวาน ใจ๋บ่ใจ้บานน้ำต๋าลว่าส้ม เป๋นอย่างอั้นไปเหีย ของดีเป๋นของบ่ดีไปเหีย เพราะเอาใจ๋ตั๋วเองว่า บ่เอาธรรมะว่า เพราะฉะนั้นฮักต้นเป๋นจาใดตังป๋ายก็เสมอ ฮัก เธอปราณชีวิต ฮักเหมือนจีวิตจีวาขนาดนั้น ใค่ได้เปิ้นวันหัวทีนี้ ลองกึ๊ดใจ๋ผ่อเต๊อะ อย่างใดบ่เตื้อกั๋วเปิ้นบ่ฮัก เมื่อได้อยู่กับกั๋นสมใจ๋แล้วก็ต้องฮักษาความฮักนั้นไว้เสมอต้นเสมอป๋าย จาวบ้านจาวจองก็เช่นเดียวกั๋น เปิ้นเลือกเข้ามาเมื่อปี๋แรกก็ดี ปี๋ต่อไปใค่ก้ายจาวบ้านจาวจองแล้ว เพราะตั๋วบ่ซ้ำง่อนตั๋ว เพราะตั๋วบ่ผ่อตั๋วเก่า เป๋นจาใดจาวบ้านเถิงบ่ใค่ฟังกำป้อหลวง ก็เพราะเหตุว่าพฤติกรรมของตั๋วนั้นบ่ดี เป๋นจาใดเมียเถิงบ่ชอบ เพราะพฤติกรรมตั๋วบ่ดี เป๋นจาใดเมียบ่ชอบ เพราะพฤติกรรมแม่ญิงบ่ดี กิ๋นง่ายจ่ายอ่วย บ่มีก๋ำลังใจ๋ตี้จะก่อร่างสร้างตั๋วเป๋นต้น ว่าหื้อเปิ้นต้องซ้ำง่อนตั๋วเก่า แล้วมาเถิงข้อตี้สองว่า ขอหื้อมีพรหมวิหารตังสี่ คือเอาธรรมะเนี่ยเป๋นผู้ พรหมนี่แป๋ว่าผู้ใหญ่ในบ้าน จะเป๋นป้อก็ต๋าม แม่ก็ต๋าม ป้อเฮือนแม่เฮือนก็ต๋าม จะเป๋นแก่เป๋นแคว่นก็ต๋าม ต้องมีเมตต๋า แปลว่าความปรารถนาจะหื้อคนอื่นเป๋นสุข ได้อธิบายไปแล้วเมื่อตะวา มีคนโทรมาบอกว่า สะอกสะใจ๋ เต็มอกเต็มใจ๋ตี้ตุ๊ลุงว่า เพราะว่าฟังง่าย แล้วบ่เกิดบ่เกิ้งอย่างตี้ไหน เสียงก็ฟังชัดเจนดี บ่ออกหูดัง บ่ออกกั๋วลิ้นกั๋วกางอย่างเขาว่า เลข 8 ก็เป๋นเลขปาด 5 ก็เป๋นแฮ่ บ่ใจ้ห้าสักกำ เป๋นแฮ่บ่เหีย 13 14 15 18 อันนี้สิบปาด เพราะฉะนั้นคนตี้อู้ก็เช่นเดียวกั๋น ต้องระวังไว้ อันใดเป๋นอันนั้น ห้าก็เป๋นห้าแต๊ๆ จะเป๋นแฮ่ เนี่ยแฮ่แว่นะ หมู่นี้เป๋นต้น คนตี้ฟังชัดๆ เจนๆ ว่าถูกต้อง เพราะว่าตุ๊ลุงบอกว่าโวย แล้วก็ตุ๊ลุงว่าเป๋นความชัดมันถูกใจ๋ วันนี้จะเอากำว่ากรุณา มาเสนอหื้อปี้น้องตังหลายฟังแถม เมตตาปรารถนาจะหื้อคนอื่นเป๋นสุข กรุณาเปิ้นบอกว่าปรารถนาจะหื้อป๊นตุ๊กข์ เยียะจาใดจะหื้อครอบครัวป๊นจากความตุ๊กข์ เยียะเจื้อใดจะหื้อหมู่บ้านป๊นจากความตุ๊กข์ เยียะเจื้อใดจะหื้อในต๋ำบลป๊นจากความตุ๊กข์ พ่อนายกรัฐมนตรีพยายามทุกวิถีทาง แต่เป๋นตี้น่าเสียใจ๋ คนบ่หันความดีของคน เลยไปต๊อกแข้งต๊อกขา ล่นปอจะเข้าเส้นชัยอยู่แล้ว ไปต๊อกแข้งต๊อกขาล้มลงเหีย เพราะความอิจฉาต๋าร้อนกั๋น กรุณา ความสงสารจะหื้อป๊นตุ๊กข์ อันนึ่งหื้อมีความสุข สองหื้อป๊นจากตุ๊กข์ รัฐบาลพยายามทุกอย่าง ยาบ้าหายไปจากตี้ แต่ก่อนนี้ต๋ามบ้านต๋ามจองซื้อตี้ไหนก็ได้ ขายตี้ไหนก็ได้ ละอ่อนปากั๋นไปถูกคอก ไปฟื้นฟูยาเสพติดกั๋น มีกู้บ้าน มันบ่มีตี้ซื้อกิ๋นแล้ว มันก็ยังแควนน้อย ฮู้เซาะเวียกเซาะก๋าน มันมีตี้ซื้อกิ๋น มันซื้อง่ายกิ๋นง่าย มันก็มีรัฐบาลปราบปรามแล้ว อันเนี้ยกรุณาจะหื้อป๊นจากตุ๊กข์ แต่คนอื่นไปคุยเหีย มีขึ้นมาแถมแล้ว บ่าเดี่ยวนี้ ไปเล่นบอลโลก ไปเล่นตวยเปิ้น แล้วบ่มีเงินหื้อเปิ้น ไปฮับจ้างก๊ายาเสพติด เงินก็บ่ได้ใจ๊เปิ้นยังบ่ปอ เป๋นหนี้เป๋นสินยังบ่ปอ ถูกเปิ้นจับเปิ้นยับไปอยู่คอกแถม ตุ๊กข์ใจ๋ป้อ ตุ๊กข์ใจ๋แม่ ตุ๊กข์ใจ๋ลูก ตุ๊กข์ใจ๋เมีย เพราะว่าความชั่วมันทำง่ายสำหรับคนชั่ว ถ้าทำลงไปแล้ว ข้อแรกมันผ่านป๊นไป ข้อตี้สองเอาแถม อย่างตี้ว่าน่ะ เมาเหล้าเข้าบ้านมาทะละทลายลูกเมีย ความชั่วข้อตี้สองมาแถมเมาะ เล่นจู๊ ฮู้จักว่า ฮู้ว่าเมียเปิ้นก็มี ฮู้ว่าผัวเปิ้นก็มี เล่นจู๊เมียเปิ้น ผัวเปิ้น เอาแถม ถ้าข้อนี้มันสำเร็จไป ต่อไปจะเอาแถมเนาะ ข้อต่อไปแถมเมาะ บ่เข้าบ้านเข้าจอง คบคนชั่วเป๋นมิตร เล่นก๋านพนัน อันเนี้ยเป๋นธรรมะในตางพระพุทธศาสนา เป๋นจริยธรรมของคนเฮาจะเยียะจาใด เมื่อใดเฮาจะมีความสุข ต้องกรุณานะ ส่งสารกึ๊ดจะหื้อป๊นจากตุ๊กข์ แต่ก่อนนี้งานบ้านงานศพต๋ามบ้านต๋ามจองนี่ โอ้ เล่นไพ่กั๋นวันค่ำคืนฮุ่ง บ่าเดี่ยวนี้เปิ้นปราบปรามไปเหียหมด ดีขึ้นมาแล้ว โอ้ มีคนไปตอกแข้งตอกขาว่านโยบายบ่ดี แต่ก่อนนี้แจกถ้วยแจกแก้วแจกจ๊อน เปิ้นว่ามันของเสียของหาย เสียดายของ ของจะอี้ วัดวาก็ตึงมีกู้วัดแล้ว มีก๋านมีงานก็ไปยืมกับวัดปู๊น บ่เอา ซื้อแก้วซื้อถ้วยซื้อจ๊อนมาแจกจาวบ้าน เปิ้นหันว่ามันเสียของก็เลยเอาเงินเป๋นก๋องทุนเงินล้านมาหื้อแถม หื้อจาวบ้านป๊นตุ๊กข์ หื้อยืมเป๋นก๋องทุน ไปยืมของเปิ้น เอามาซื้อโทรศัพท์มือถือ เอามาไปดาวน์รถเครื่อง ส่งบ่ป๊น ตางใดก็ดีส่ง รถเครื่องก็ดีส่ง หนี้ก๋องทุนเงินล้านก็ดีส่ง เลยมัวไปส่งกับรถก๋องทุน ทุนเงินล้านไปส่ง เป๋นหนี้เสียเหีย แทนตี้จะป๊นตุ๊กข์ ซ้ำตุ๊กข์เหลือเก่าก่อน เพราะคนยืมเงินของเปิ้นแล้วบ่ซ่ายบ่แตน คนตี้บริหารงานจะประกาศหื้อคนฮู้ว่าหมอนั้นบ่ซ่ายเงินซ่ายทอง ลองประกาศไปก็โขดหื้อเปิ้นหั้นเมาะ คนจะอี้เนี่ยเปิ้นฮ้องว่าเป๋นคนพาล ไปเซาะหาความผิด เหมือนจ๊างเกเรตี้ตุ๊ลุงเล่าไป จ๊างเกเรเซาะหาเรื่องหาราวใส่เปิ้น บ่เหมือนความตุ๊กข์ก็มาใส่ตั๋วแล้ว พุทธภาษิตเปิ้นตึงว่า ทุกขโต ทุกขฐานัง ให้ทุกข์แก่ท่าน ทุกข์นั้นถึงตั๋ว พอมาเถิงตั๋วแล้ว ควรละเป๋นกรรมเป๋นเวรอย่างล้ำเหลือ ก็ตั๋วสร้างกรรมสร้างเวรไว้ ยังบ่กึ๊ดว่าเป๋นกรรมเป๋นเวรกับตั๋วเอง เพราะตั๋วเองสร้างไว้ เหมือนจ๊างเกเร ไปหันใส่ฮางนกไส้ นกไส้ก่ำลังออกลูก ไปอาละวาด นกไส้ขอจาใดก็บ่ฟัง ว่าลูกของข้า ข้าก็ฮัก ลูกของต้าน ต้านก็ฮัก บ่ฟัง ไปเตะฮางเปิ้นเหีย ลูกสองตั๋ว เอาตี๋นย่ำลูกเปิ้นต๋าย เมื่อลูนปูนป๋ายมา นกไส้ไปบอกหื้อกา ว่าจ๊างเกเรเนี่ยมาทำลาย กาก็ปากั๋นมาสับแก่นต๋า ต๋าบอดไปตึงสองข้าง ไปบอกหื้อแมงงน แมงบนปากั๋นมาไข่ขังก็ใส่แก่นต๋าตึงสองข้าง เป๋นหนอนยุบยุบยับยับ เตียวสะเปะสะปะไปเลย นกไส้ไปบอกหื้อกบฉันว่า ฮ้องจ๊างตั๋วนั้นมา กบก็ปากั๋นมาฮ้อง อบอบอับอับ อบอบอับเอ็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 บ มันก็นึกว่ามีน้ำ ขึ้นดอยไป ไปตี้เงื้อมผา ตี๋นผะลาดผะเลด ตกลงดอยต๋ายไปเหีย อันนี้ฮ้องว่าบ่ปรารถนาหื้อคนอื่นมีความสุข ผู้หลักผู้ใหญ่ผู้ครองบ้านครองเมืองต้องปรารถนาจะหื้อคนอื่นมีความสุข ในหลวงพระเจ้าแผ่นดินเปิ้นก็ทำกู้อย่างเปื้อจาวบ้าน จาวบ้านก็เหมือนกับลูกของเปิ้น รัฐบาลก็ทำทุกอย่างเปื้อจาวบ้าน หาทุนหาฮอนหื้อ คนใดตี้บ่เกยมีบ้านกำเตื้อก็สร้างบ้านเอื้ออาทรหื้ออยู่ แบ่งตี้แบ่งตางหื้ออยู่ น่าเสียดาย เพราะว่ามีคนบ่หวังดี อันเนี้ยปรารถนาหื้อคนอื่นเป๋นสุข ตุ๊ลุงได้เฮียนธรรมะธัมโมมา ก็ได้ไปปะเข้าใส่ก็อย่างเงี้ย ตั้งอยู่ในกรุณา เมตตาปรารถนาจะหื้อคนอื่นมีความสุข สอง กรุณาสงสาร กึ๊ดจะหื้อป๊นตุ๊กข์ มีความกึ๊ดตลอดเวลาจะหื้อจาวบ้านจาวจองป๊นตุ๊กข์ แนะนำอาชีพหื้อ รัฐบาลทำกู้อย่าง ในหลวงทำกู้อย่าง ตุ๊ลุงอยู่ในวัดในวาก็พยายามเมื่อหนุ่มเมื่อกำ ปุ้งแฮงแตงข้าว เฮาก็ไปต๋ามบ้านต๋ามจองตี้เปิ้นนิมนต์ พอเฒ่าพอแก่มาแล้ว เฮาไปบ่ได้แล้ว อายุนักแล้ว เฮาลูกศิษย์ลูกหาตั้งสถานีวิทยุ ก็เลยออกอายุ เอาออกตางอากาศตางวิทยุ นำกำสอนตี้ดีๆ นะ มาฝากฝังปี้น้องตังหลาย สถานีตังเมืองฝางเปิ้นก็ใจ๋กว้าง เปิดไฟเขียว ตังแม่แจ่มก็เปิดไฟเขียว ตัง 96 วิทยุสะดือเมืองอินทขิลเปิ้นก็เปิดไฟเขียวหื้อตุ๊ลุง โดยฮับเอาก๋านถ่ายทอดจากสถานีวิทยุ 91.75 ของวัดโสภณาราม ถ่ายทอดเอาไปออกกระจายค่อยบ้านค่อยเมือง ต๋ามวัดต๋ามวาต่างๆ ก็ไฟเขียวหื้อตุ๊ลุง 6 โมงเปิดเสียงต๋ามสายหื้อจาวบ้านฟัง ตี้ได้ทราบได้ยินมานี้ก็มีวัดวังสิงห์คำ กู้เจ๊า เมื่อหัวทีก็มีคนต่อต้านว่ารบกวน บ่ได้หลับดีนอนดี บ่ได้รบกวน มันเถิงเวลาแล้ว 6 โมงแล้ว เปิ้นลุกกั๋น นกหนูเซาะว่าหากิ๋นแล้ว แล้วคนเฮายังหมกมุ่นอยู่หั้นอยู่ เป๋นทาสของความขี้คร้านอยู่ เปิ้นก็ปลุกระดมหื้อเฮาลุกเจ๊าๆ ทำก๋านทำงาน และหลายวัดหลายวา ได้ยินข่าวว่าตังวัดจ๋อมแจ้งแม่วางปู้นก็เปิดเสียงต๋ามสาย แต่ตังเหมืองแก้วนี่ วัดดอนตัน วัดป่าไผ่ ได้ยินว่าจาอั้น เปิดเสียงต๋ามสายตี้วัด เปื้อหื้อจาวบ้านได้อาบน้ำฟังธรรมตวยกั๋น ใก้จะเข้าวัสสามาละเน่อ เกียมเนื้อเกียมตั๋วเหียเน่อ ปี้หนานปี้น้อย คนใดตี้สึกหาลาเพศไป มีความฮู้ความหลอกกับวัดกับวา นึกเถิงวัดเถิงวาเหียพ่องเน่อ ถ้าบ่ชอบตุ๊เจ้าก็บ่ทัก มันบ่เกี่ยวกั๋น วัดวากับตุ๊เจ้า มันคนละอย่างคนละตี้ ไปเต๊อะ วัดของเฮา ป้ออุ๊ยแม่อุ๊ยสร้างเฮาไว้ จะไปแตกตื่น พระเจ้าตั๋วบ่ไหว้ ไปไหว้พระเจ้าเปิ้น มันไปคานกับจาวบ้านปู้น ขอหมอนี่ลอ วัดเฮากิ๋นสลากบ่กิ๋น บางทีวัดเหนือมีนี่ ปุดโต้ หาบก๋วยสลากไปตานฮ่วมเปิ้น ขี้ข้างปอกดโก้งโง่ง ยังจะกิ้มจะหื่นกั๋น อันเนี้ยมันเป๋นตี้ผ่อของจาวบ้าน อยู่บ้านใดก็เอาไฟบ้านนั้น เข้าเมืองต๋าหลิ่ว หลิ่วต๋าตวย เฮาบ่ปอใจ๋ในตุ๊เจ้า แต่เฮาปอใจ๋ในวัด ก็ทำบุญตี้วัดนั่นนะ จะได้นำเอากำบ่าเก่ามาเล่าหื้อต้านตังหลายได้ฟัง โดยกำตี้ว่า บ่ใจ้เป๋นต้าหม้อนึ่ง บ่ใจ้เป๋นต้าไห มันเป๋นต้าไฟ บ่ลุกก้นหม้อ ฟังแถมกำเน่อ บ่ใจ้เป๋นต้าหม้อนึ่ง มันบ่ใจ้เป๋นต้าไห มันเป๋นต้าไฟ บ่ลุกก้นหม้อ กำกำนี้เป๋นกำบ่าเก่าโบร่ำโบราณมาเมินแล้ว หื้อพิจารณาแก้ไขเอาคนเดียวว่าหมายความว่าจาใด เพราะแต่ละกำมันมีความหมาย นึ่งข้าวเปื้ออะหยัง เปื้อหื้อมันสุก สุกแล้วเอามาเยียะหยัง เอามากิ๋น มาเป๋นอาหารบำรุงร่างก๋าย เพราะจาใดเถิงข้าวบ่สุก ไปโต้ษว่าหม้อนึ่งใหม่ ไหเก่า เปิ้นว่าอย่าไปโต้ษ หื้อไปโต้ษใส่ไฟปู้น ตี้มันบ่ลุกก้นหม้อนึ่ง ไฟมันบ่แฮง มันสุกจ๊าก็ดี มันบ่สุกก็ดี เป๋นต้าบ่ใจ๋ใส่ไฟมัน ปัญหาทุกอย่างตี้มันเกิดขึ้นมากับคนนั้น มันมีตี้แก้ตี้ไข กู้อย่างตี้เฮาทำไป เฮาก่ำลังจะลงทุนก๊าขาย ขายอะหยังก็ต๋ามเต๊อะ เปื้อหื้อได้ก๋ำไร อันนี้แหละคือตั๋วปัญหาละ ก่ำลังสร้างปัญหาหื้อตั๋วเองละ และปัญหามีตี้แก้ แก้ไขได้ ถ้าตั๋วแก้บ่ได้ ไปขอคนอื่นแก้ไขหื้อ ตี้ว่าข้าวบ่สุกก็เพราะว่า บ่ใจ้เป๋นต้าหม้อนึ่ง บ่ใจ้เป๋นต้าไห มันเป๋นต้าไฟปู้น เมื่อมันสร้างปัญหาเกิดขึ้นแล้ว เฮาก็จะต้องแก้ไขมันอยู่ตลอด เลี้ยงไก่ ไก่ต๋ายเปื้อ เปื้อ เปื้อ มันบ่ใจ้เป๋นต้าไก่ มันเป๋นต้าอะหยังสักอย่าง นึ่ง บ่มีความฮู้ในก๋านเลี้ยงไก่แล้วไปเลี้ยงมัน อุปมาฉันใดนั้นก็คือความฮู้นั้นหมายเถิงไฟตี้ลุกก้นหม้อนึ่งปู้น ผู้ตี้จะเอา ก่ำลังฮักกั๋น ระหว่างป้อจายกับแม่ญิง ก่ำลังจะฮักกั๋น อย่าไปกึ๊ดว่าบ่มีอุปสรรค มันต้องมีอุปสรรคเกิดขึ้น พอมีอุปสรรคเกิดขึ้นแล้ว ทำหื้อคนเหล่านั้นกึ๊ดผิด ไปกิ๋นยาต๋ายกา ไปแขวนคอต๋ายกา ไปโดดลงน้ำต๋ายกา โดดลงรถกา คือความกึ๊ดผิดนั่นเอง จึงเป๋นไปอย่างอั้น แล้วนำความตุ๊กข์ใจ๋มาสู่ป้อสู่แม่ ปี้น้องวงศาคณาญาติ มันบ่ใจ้เป๋นต๋ามหม้อนึ่ง บ่ใจ้เป๋นต๋าไหสักอย่างตี้ข้าวมันบ่สุก มันเป๋นตี้ไฟปู๊น คือเกิดจากเก๊าเหง้ามันมา กึ๊ดผิดหลงผิด บ่กึ๊ดหื้อรอบคอบเหียก่อน ฟั่งตัดสินใจ๋ลง คุณสมบัติของป้อตี้ดีก็มี ของแม่ตี้ดีก็มี ของลูกตี้ดีก็มี ของนายจ้าง ของลูกจ้าง ของหัวหน้า ของลูกน้อง มีหมด แต่ธรรมตี้ตุ๊ลุงจะนำมาเสนอนี้เป๋นธรรมของพระเจ้าแผ่นดินตี้เปิ้นบำเพ็ญมา ดังตี้เกยพูดมาตึงวันตึงวันว่า แขกบ้านแขกเมืองมาประทับใจ๋ แทนตี้จะประทับใจ๋ว่าคนไทยเนี่ยมีถนนดี มีไฮ่มีนาสาโทกว้างขวาง มีตึกรามบ้านช่อง มีวัฒนธรรมประเพณีดี กลับบ่ได้สนใจ๋ในสิ่งนั้น สิ่งตี้แขกบ้านแขกเมืองมาสนใจ๋ตี้สุดก็คือพระเจ้าแผ่นดิน นับถือพระพุทธศาสนา ผู้บริหารงานประเทศ ตั้งแต่นายกจ๋นเถิงรัฐมนตรี และตั้งอยู่ในธรรมและอยู่บ่ได้สักราย แต่ในหลวงของเฮา 60 ปี๋ อยู่ได้อย่างสบายๆ เพราะมีคุณธรรม สอง มีก๋านตาน นึ่ง มีก๋านตาน สอง มีศีล สาม บริจาค สี่ ความซื่อตรง ห้า ความอ่อนโยน หก ความพากเพียรเผากิเลส เจ็ด มีความบ่โกรธ แปด มีความบ่เบียดเบียน เก้า มีขันติคือความอดทน 10 มีความไม่ผิดจากทำนองคองธรรม นี่คุณสมบัติของพระเจ้าแผ่นดิน ตุ๊ลุงได้อธิบายเรื่องขันติมาได้สามข้อ ยังบ่จบเตื้อ วันนี้ขอเมตต๋าเวลากับต้านตังหลาย ลืมแถมกำ ในข้อว่าขันติคือความอดทน บัณฑิตก็ดี นักปราชญ์ก็ดี ตั้งอยู่ในคุณธรรมข้อเนี้ย คนจะร่ำจะรวยก็ตั้งอยู่ในธรรมข้อเนี้ย คือขันติเนี้ย มีเรื่องเล่าว่าคนจีนมาอยู่เมืองไทย ทำมาก๊าขาย ตั้งปณิธานว่าถ้าบ่รวย จะบ่ยอมกิ๋นอาหารตี้มันแปงๆ ไปเก็บเอาหินเนี่ย หินในน้ำเนี่ย หินสีขาว เอามาแจ้เกลือไว้ เถิงเวลาจะกิ๋นข้าวนะ ต้มข้าวเสร็จแล้ว เอาหินตี้สีขาวๆ เนี่ย ตี้แจ้น้ำเกลือไว้ เอามาคั่ว คั่วแล้วเอาจ้งใส่ข้าวต้ม กิ๋นข้าวตวยแล้วจูบหิน หินขาวๆ หินตี้คั่วน่ะ เป๋นน้ำเกลือเค็มๆ ไปนั้นน่ะ ประหยัดอาหารก๋านกิ๋น ประหยัดเครื่องนุ่งห่ม อดทนเอา ในตี้สุดมาก็จ๋นปอร่ำปอรวย จากเมืองจีนมาสองคนกับกั๋น พอมาเถิงแล้ว มาฮับจ้างฮับแจ้งเปิ้น ตี้แต่ก่อนนี้มัน ใผใค่อยู่ตี้ไหนก็อยู่ได้ เพราะมันกว้าง มีปัญญาเอาเต้าใดก็ได้ ครอบครองได้ ไปครอบครองตี้ดินไว้ แล้วปลูกบ่าขามไว้ อันนี้คนเฒ่าตี้บ้านห้วยน้ำรินเปิ้นเล่าหื้อฟังแต่ก่อน ต๋ายไปแล้วคนเฒ่านั้น ปลูกบ่าขามไว้ สัญญากั๋นว่าเมื่อใดบ่รวยเนี่ย จะบ่หื้อกิ๋นอาหารอื่น จะเก็บก้ายอดบ่าขามกิ๋น เอามาเนี่ยจะได้บ่ฮู้ กิ๋นก้ายอดบ่าขามนั่นน่ะ ต้นนี้มันหิ้นแล้วไปกิ๋นต้นอื่น ต้นอื่น ต่อไปแถมปิ๊กมากิ๋นต้นตี้มันปุออกมา หมอนึ่งผิดสัญญา เพราะว่ามันก้ายแล้วกิ๋นบ่าขามเมินลงไป ก็ไปกิ๋นอย่างอื่น ปรากฏว่าคนตี้กิ๋นอย่างอื่นนั้น บ่รวยเต้าคนตี้มีความอดทนกิ๋นก้ายอดบ่าขาม ตี้แม่ริมนี่มีเฒ่าแก่คน อันนี้ก็ตุ๊เจ้าพระนายคนเฒ่าคนแก่เล่าหื้อฟัง สองคนผัวเมียหาบครัวไปขายต๋ามในบ้านในจอง เอาเต้าฟู่กับอองป๋ากับ แต่ก่อนนี่ป๋ากระป๋องนี่มันกับใหญ่โล เอาข้าวเข้าใส่ เถิงเวลาจะกิ๋นข้าว เอาข้าวเข้าใส่ แล้วก็ ดังเต้าหู้ เค้าสุกแล้วก็ปากั๋นกิ๋น กิ๋นคนกระป๋อง ป๋ากับป๋ากระป๋องนั่นนะ สองคนผัวเมีย ตกเมื่อลูนมาเป๋นใหญ่เป๋นโต ก๊าเมี่ยงจ๋นเป๋นมีจื้อมีเสียงในอำเภอแม่ริม แล้วมีแถมรายนึ่งก็อยู่แม่ริมเนี่ย หาบพัวขาย มีหั้นสะปะ เป๋นสะโตกำแล้ว ตั้งแต่เข็มแต่ฝ้าย บะตอม มีดยับ มายังสะปะสะปื้น เวลานี้ยังมีจีวิตอยู่ เป๋นเฒ่าแก่ ขายเหล็ก ขายปูน ลูกกู้คน ปฏิบัติต๋ามปฏิปทาของเตี่ย บ่ใจ้สองคนอย่างคนไทยเฮานะ หลายโพ้ โพ้ เป๋นเก้าเป๋นเจ็ดแปดคนปู้น ได้ดิบได้ดีกู้คน ปฏิบัติต๋ามปฏิปทาของป้อ ในหลวงของเฮาเป๋นป้อของเฮากู้คน เป๋นเตวดา เรียกว่าสมมุติเทพ เตวดาโดยสมมุติ เปิ้นทำมากู้อย่าง แต่เป๋นตี้น่าเสียใจ๋ คนไทยของเฮาบ่ได้ทำอย่างเปิ้น บ่ได้เศรษฐกิจเปียงปออย่างเปิ้น พอมีสตางค์มาหน้อยก็ไปดาวน์รถมาแล้ว ขี่ขึ้นขี่ล่อง บ่ได้เอาเปิ้นเป๋นตั๋วอย่าง หากจะมีในประเทศไทยนี่ก็มีจ๋ำนวนน้อยตี้สุด เปิ้นทำหื้อเป๋นตั๋วอย่าง เศรษฐกิจเพียงพอ พอเพียง บ่ใจ้ว่าเลี้ยงในฮั้วในวังอย่างเดียว เลี้ยงจาวบ้านจาวจองได้ทั่วไป ทุกจังหวัดในประเทศไทย บางครั้งบางคราวใผบ่นึกบ่ฝันว่าบ้านนี้จะเจริญ เพราะว่ามันไก๋ ถนนหนตางก็ไก๋ พระองค์ก็ไปกั้นเขื่อนเก็บน้ำไว้หื้อจาวบ้าน เอาปูเอาป๋ามาป่อย จาวบ้านก็ได้อาศัยน้ำ หดไฮ่หดสวน อาศัยปูอาศัยป๋า ได้กิ๋นประทังชีวิตเป๋นวันเป๋นวัน อันนี้แหละคือความอดทนของพระเจ้าอยู่หัว พระเจ้าแผ่นดิน ทนตรากตรำ ทนเจ็บใจ๋ ภัยตี้กระทบกระเทือน บาทเบื้องบาทยุคลบาท จาวบ้านจาวเมืองบ่ปอใจ๋ฟ้องร้อง ในตี้สุดมา อุทธรณ์ อุทธรณ์บ่หลุด ถวายฎีกา พระองค์ก็พระราชทานอภัยหื้อ หื้อคนนั้นป๊นจากโต้ษ บ่เอาไปฆ่าไปแก๋ง ถูกคอกถูกขัง น้ำพระทัยของพระเจ้าอยู่หัวเป๋นจาอี้ หมู่เฮาตังหลายตี้ได้อยู่ร่มโพธิ์ร่มไทรของใต้ฝ่าละอองธุลีพระบาทมหาราชเจ้า เปิ้นทำหื้อเป๋นตั๋วอย่าง เพราะเปิ้นตั้งอยู่ในทศพิธราชธรรม ดังตี้ตุ๊ลุงนำมาเสนอตึงวันตึงวัน นำมาเสนอเพราะอะไร เพราะขอหื้อเฮาตังหลายเนี่ยได้ปฏิบัติอย่างเปิ้น ปฏิบัติต๋าม 10 ข้อนี้แล้ว เฮาบ่มีปัญหาหยังแล้ว นอกจากปฏิบัติในธรรมแล้ว วัฒนธรรมประเพณีอย่างต่างๆ ก็ฮักษาไว้ อย่างจรดแรกนาขวัญนี้เป๋นต้น ทำกู้ปี๋กู้ปี๋ หื้อคนได้ฮู้ได้หัน แจกพันธุ์ข้าวคนลู่กั๋น แจกพันธุ์ข้าวหื้อจาวบ้านจาวไฮ่จาวนาได้เอาไปสืบต่ออายุ ทำกู้ปี๋กู้ปี๋กู้ปี๋ ข้าราชบริพารทำต๋ามพระประสงค์ เปิ้นจะทำของเปิ้น บ่ละบ่ขว้าง เถิงเวลาตี้จะเปลี่ยนเครื่องทรงของพระแก้วมรกต ก็เสด็จไป ถ้ามีเหตุอันใดอันนึ่งไปบ่ได้ก็หื้อพระราชโอรสไปแตน บ่ละบ่ขว้างจาวบ้านจาวจอง ผู้ตี้ประกอบคุณงามความดีหื้อกับประเทศชาติบ้านเมือง ไปพระราชทานเพลิงศพ เผาศพ หื้อเจ้าภาพ หื้อลูกหื้อหลานได้ดีอกดีใจ๋ ซึ้งในพระบารมี แผวพระราชทานเพลิงศพปุ้น น้ำท่วมตี้อุตรดิตถ์ สุโขทัย ทรงเป๋นห่วงเป๋นใย เสวยบ่เต๋มตี้ ประทับนอนบ่เต๋มตี้ เป๋นห่วงเป๋นใยพระสงฆ์นิกร น้ำท่วมบ้านท่วมเมือง บ่เกยหื้อโต้ษใผ บ่วิพากษ์วิจารณ์ ทรงจ้วย จาวบ้านจาวเมือง เพราะความอดทนของพระเจ้าแผ่นดินของเฮา บ่ใจ้เหมือนหนังสือพิมพ์ บ่ใจ้เหมือนวิทยุ บ่ใจ้เหมือนโทรทัศน์ เอาข่าวมาเสนอยังบ่ปอ ด่าตวยแถม เพราะไปตัดต้นไม้ต้นตอก แต่ในหลวงของเฮาบ่ว่าหยังสักกำ เกิ่งกำก็บ่ว่า บ่หื้อโต้ษใผ ดินฟ้าอากาศก็บ่โต้ษ เพราะความอดทน มีแต่สร้างสรรค์ บ่ทำลาย พอน้ำท่วมบ้านท่วมเมือง นายกเป๋นคนแรกมาก่อน ต่อไปก็รองนายกรัฐมนตรีมาแถม ผู้ตี้กู้ชาติ ตี้ประกาศตั๋วว่าเป๋นคนกู้ชาติ เงาบ่ดายก็บ่หันเต้าฮอดบ่าเดี่ยว ทำไมบ่มากู้จ้วยกั๋น เมื่อแน่จริงก็มากู้จ้วยกั๋นก้า เอารถเอารางอะหยังมาขนจ้วยจาวบ้านจาวจอง บ่หันแม้แต่เงา ป้อแม่ปี้น้องตังหลายตี้ตุ๊ลุงนำมาเสนอนี้เนี่ยก็ขอหื้อตัดสินใจ๋เอาใผดีใผฮ้าย ใผดีใผฮ้าย หมู่นี้เป๋นต้น ฝากไว้เป๋นข้อคิด วันนี้ตุ๊ลุงยังอยู่ตี้ขันติธรรมข้อตี้ 9 อยู่ วันพูกจะนำเอาอวิโรธนะ ความไม่ผิดจากทำนองคลองธรรมมาเสนอแถมกำ เพราะเทศกาลยังบ่หมดเตื้อ วันนี้จะขอเอากำของป้อออกตี้อยู่แม่วาง ถามแต๊ถามว่า ว่าตุ๊เจ้าปั๋นปอนว่า สัพพีติโย วิวัชชันตุ สัพพะโรโค ส่วนสุขัง พลัง มันมีความหมายว่าจาใด ใผฟั่งโทรมาหาตุ๊ลุงเต๊อะเน่อ ขอเมตต๋าหื้อกำเน่อ ฟังกำกั๋นหื้อก่อน เปิ้นแป๋ว่าจาอี้นะ สัพพีติโย วิวัชชันตุนะ วิวัชชันตุนะ แป๋ว่าความจัญไรทั้งปวงจงบำราศไป อะหยังเป๋นจัญไร ความจัญไรตังหลาย หื้อนิราศไป อะหยังเป๋นความจัญไร คือความบ่ดีตังหมดนะ อันเนี้ยคือเป๋นจัญไรบ้านจัญไรเมือง คือบำราศไป หื้อหนีไปเหียเลย อย่าไปมาใก้ เอาอย่างอี้ดีกว่า อ้อ สัพพีติโย วิวัชชันตุ แป๋ว่าความจัญไรทั้งปวงบำราศไป จ๋ำไว้เน่อ สอง สัพพะโรโค วินัสสตุ วินัสสตุนะ แป๋ว่าโรคทั้งปวงของท่านจงหาย สัพพะโรโคเนี่ย โรโคก็คือโรคเนี่ย โรคภัยไข้เจ็บเนี่ย วินัสสตุ วินัสสตุนี่ก็จงหายไป โรคทั้งปวงของท่านจงหายไป บ่ว่าโรคทางก๋าย ทางปาก ทางใจ๋ หื้อหายไป เป๋นกำสอนไปในตั๋ว มาเต ภวัตวันตราโย มาเต ภวัตวันตราโย แป๋ว่าอันตรายอย่าได้มีแก่ท่าน อันตรายต่างๆ เนี่ยอย่าได้มีแก่ท่าน เปิ้นแป๋ว่าจาอี้เน่อ สุขี ทีฆายุโก ภวะ ท่านจงเป๋นผู้มีความสุข มีอายุยืน อภิวาทนสีลิสสะ พรสี่ประก๋านคืออายุ วรรณะ นิจจัง วุฑฒาปจายิโน ปจายิโน สุขะ พละ ย่อมเจริญแก่ผู้มี จัตตาโร ธัมมา วัฑฒันติ ปกติไหว้กราบ มีปกติอ่อนน้อม อายุ วัณโณ สุขัง พลัง ต่อผู้ใหญ่เป๋นนิจ อันนี้มันติดต่อกั๋น จะแป๋กำว่า ขอความจัญไรทั้งหลายจงบำราศไป โรคภัยทั้งปวงจงหายไป อันตรายอย่าได้มีแก่ท่าน ท่านจงเป็นผู้มีความสุข มีอายุยืน ด้วยพรสี่ประก๋าน อายุ วรรณะ สุขะ พละ ย่อมเจริญมีแก่ผู้มีปกติไหว้กราบ มีปกติอ่อนน้อมต่อผู้ใหญ่เป๋นนิจ อันนี้เป๋นกำแป๋เน่อ ำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ ขอเชิญร่วมสร้างบุญสร้างบารมี สืบกำกึ๊ด ยึดเจตนา เสริมสร้างศรัทธา นำพาประชาชน ร่วมจิตร่วมใจทั้งประวัติศาสตร์ ชาวอำเภอเวียงป่าเป้า จังหวัดเชียงราย และประชาชนจังหวัดเชียงใหม่ ร่วมกันสร้างมหาบารมี ม่อนพระเจ้าศรีสองเมือง ร่วมพิธีพุทธาภิเษก ยกยอดฉัตรเจดีย์ศรีสองเมือง ระหว่างวันที่ 18 ถึงวันที่ 20 มีนาคม 2565 และร่วมเช่าบูชาเหรียญพระเจ้าศรีสองเมือง เหรียญแม่นางแก้ว รุ่นแรก รุ่นเดียว ในตำนานแห่งการสร้างม่อนพระเจ้าศรีสองเมือง ดอยนางแก้ว เช่าบูชาเหรียญเนื้อเงินเหรียญละ 1,000 บาท เหรียญทองแดงเหรียญละ 100 บาท ติดต่อเช่าบูชาที่พระสงฆ์ที่จัดรายการธรรมะทุกรูป ติดต่อสอบถามได้ที่ 086 181 0423 และ 099 836 6322 หมดเขตจองวันที่ 14 กุมภาพันธ์ 2565 ดอยผีปันน้ำงดงามสูงเด่น รอยธรรมเถระพระเณร ฝากเสียงผ่านสายลมลอย